సాయి లక్ష్మి ఫుడ్ ఫ్యాక్టరీలో ఇవాళ ఒక సాంప్రదాయమైన కూర, అది కూడా రేరెస్ట్ కూర. ఇంగ్లీష్లో దీన్ని స్పైన్ గార్డ్ లేక స్పైనీ గార్డ్ అంటారు, తెలుగులో ఆగాకరకాయలు అంటారు. ఇవి కూడా ఒక ప్రత్యేకమైన సీజన్లో దొరుకుతాయి చూడండి. ఆగాకరకాయ పుల్లా బెల్లం కూర చాలా బాగుంటుంది. ఎలా చేయాలో మీరు చూడండి. ముందుగా ఆగాకరకాయల్ని ఇలాగా 4 ముక్కలుగా తరిగేసుకుందాం. ఇవి కూడా ఒక స్పెషల్ సీజన్లోనే దొరుకుతాయి. తర్వాత సంవత్సరం అంతా ఇవి దొరుకుతాయి, కొన్ని ప్రాంతాల్లోనే దొరుకుతాయి. అలా తరిగేసుకున్న తర్వాత నేను వాటిని ఇప్పుడు ఒక స్టవ్లోని పెట్టి ఉడికించుకోవాలన్నమాట. పాతకాలం వాళ్ళు ఇంట్లో ఆగాకరకాయ పుల్లా బెల్లం కూర చేస్తారు. ఇది మన తెలుగు వాళ్ళకి ఒక ప్రత్యేకమైన కూర. పుల్లా బెల్లం కూర చాలా బాగుంటుంది. కాస్త పసుపు, ఇంకాస్త ఉప్పు, నీళ్లు పోసేసి మూత పెట్టుకొని 3 విషల్స్కి ఉడికించుకుందాం. చింతపండు ఒక నిమ్మకాయ సైజ్ అంతా నీటిలో నానబెట్టుకోవాలి. అలాగే బెల్లం దాదాపు ఒక 1 ఉడికిపోయాయి. ఇలా నీళ్ళన్నీ తీసేద్దాం. కాస్త ఆయిల్ ప్యాన్లో వేసుకోవాలి. ఎండుమిరపకాయలు, రెండు మెంతి గింజలు, మినపప్పు 1 టీ స్పూను, శనగపప్పు 1 టీ స్పూను, ఆవాలు కూడా 1 టీ స్పూన్, ఇంగువ 1 అర టీ స్పూన్, చింతపండు నీళ్ళలో నానబెట్టింది, ఇప్పుడు బెల్లం, కరివేపాకు, ఇప్పుడు మనం ముందు ఉడికించి పెట్టుకుని ఆగాకరకాయ ముక్కలు, ఎంత బాగుందో. కాస్త ఉప్పు, కరివేపాకు, నువ్వులపప్పు, ఎండుమిరపకాయలు కలిపి వేయించుకొని పొడి చేసుకొని దీన్ని వేయించుకోవాలి. ఇది కూర టేస్ట్ని ఎన్హాన్స్ చేస్తుంది, చాలా బాగుంటుంది.
మరి ఎందుకు ఆలస్యం? ఒక సబ్స్క్రిప్షన్ తప్పకుండా చేస్తారు కదా. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, ఇంకా కామెంట్ కూడా చేయండి. థ్యాంక్ యూ.